আঁই তো এন হইয়ুম দে, নবী আইয়ানির মইধ্যে নাখুশ অইবো দে ইতে মানুষর হাতার ন, কুত্তার হাতারও ধরতো ন ফারে। কেনে নাখুশ অইবো? সাধারণ মাইনষরে ভুল মেসেজ কে দঅ? আঁরার নবীর আগমন ইবা সাধারণ আগমন নয়। দুনিয়ার মইধ্যে যত মানুষ আগমন গরি গিয়ে, আল্লাহর মনশা অইয়ে, আল্লায় ফাটাইয়ে। কিন্তু আঁরার নবীর আগমন ইবা অইয়ে দে ভিন্ন। কেন ভিন্ন দে? আল্লাহ ইব্রাহিম আলাইহিস সালামর মাধ্যমে আল্লাহর ঘর কাবা শরীফ নির্মাণ গরাই, ইসমাইল আলাইহিস সালামর মাধ্যমে সহযোগিতা গরাই, বাফ অইয়ে দে খলিলুল্লাহ, ফুয়া অইয়ে দে জবিহুল্লাহ, বাফ অইয়ে দে ইব্রাহিম, ফুয়া অইয়ে দে ইসমাইল, দুনুজনে আল্লাহর ঘর নির্মাণ গরি আল্লাহর হাঁছে দোয়া গরেদ্দে, ربنا وابعث فيهم رسولا منهم يتلو عليهم آياتك ويعلمهم الكتاب والحكمة ويزكيهم إنك أنت العزيز الحكيم. হযরত ইব্রাহিম আলাইহিস সালাম আল্লাহর হাঁছে আল্লাহর ঘর নির্মাণ শেষ গরি দোয়া গরেদ্দে, ও আল্লাহ, অনে আঁত্তুন যেদিক্কিন জিনিস চাইয়ন, আঁই অনরে রাজি গরিবল্লা দি ফেলাইলাম। জান চাইয়ন, নমরুদর আগুনত জাপ মাইল্লাম। সম্পদ চাইয়ন, মেহমানদারিত দি ফেলাইলাম। 86 বছর বয়সত সন্তান দান গরিয়ন দে ইসমাইল, ইবারে জবাই গইত্তো হইয়ন, তাও গইল্লাম। পরওয়ারদেগারে আলম, আঁর সমস্ত প্রিয় প্রিয় জিনিস বেগ্গিন অনরে দি ফেলাইলাম। এবার অনর হাঁছে আঁই অনর ঘর কাবা শরীফ নির্মাণ গরি দোয়া গরিদ্দে, ও আল্লাহ, অনে এক্কা গরি আমার সন্তান ইসমাইলর বংশ দি অনর সবচেয়ে প্রিয় ব্যক্তি, প্রিয় মাহবুব, যিবার নাম অনর নামর ফোঁয়ারে সর্বদা লাগাইয়া থাহে, যিবার নাম জন্নতর গেইটর মইধ্যে অনর নামর ফাশে আছে, শেষ জমানার নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ইসমাইল আলাইহিস সালামর বংশ দি আগমন গরাই, আঁর এই দোয়া ইয়ানরে অনে এক্কা গরি কবুল গরন, সুবহানাল্লাহ। وہ آئے جن کے آنے کی زمانے کو ضرورت تھی، وہ آئے جن کے آنے کی زمانے کو ضرورت تھی، وہ آئے جن کے آمد کے لیے بے چین فطرت تھی، وہ آئے نغمۂ داؤد میں جن کا ترانہ تھا، وہ آئے گریۂ یعقوب میں جن کا فسانہ تھا، وہ آئے جن کے خاطر مضطرب تھی وادیٔ بطحا، وہ آئے جن کے قدموں کے لیے کعبہ ترستا تھا، وہ آئے جن کو حق نے گود خلوت میں ہی پالا تھا، وہ آئے جن کے دم سے عرش اعظم پہ اجالا تھا۔ আল্লাহর পয়গম্বরর আগমন, ইবা হনো স্বাভাবিক আগমন নয়। ইন অনেক আগে অইতে আল্লায় প্ল্যান গরিয়েরে রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে এই পৃথিবীর মইধ্যে ফাটাইয়ে দে, মরা পৃথিবী ইয়ানরে জীবিত গরিবল্লাই, এই অন্ধকার পৃথিবী ইয়ানরে আলোকিত গরিবল্লাই, এই মিথ্যায় ভরা পৃথিবী ইয়ানত সত্যরে প্রতিষ্ঠা গরিবল্লাই, এই জুলুমে ভরা পৃথিবী ইয়ানত ইনসাফ প্রতিষ্ঠা গরিবল্লাই, এই সমস্ত বৈষম্যে ভরা পৃথিবী ইয়ানত্তুন বৈষম্যরে বহিষ্কার গরি, বৈষম্যরে দূর গরিয়েরে মানবতার এবং ইনসানিয়তর সুন্দর এক্কান সমাজ গঠন গরিবল্লাই আল্লায় রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে পৃথিবী নামক এই ভূখণ্ডর মইধ্যে আগমন ঘটাইয়ে দে। সুবহানাল্লাহ। এতল্লাই নবীর আগমন, নবীর আগমন অইবার আগে যে সমস্ত এরহাসাত অল আছে, নবীর আগমনর টাইমত বা নবীর আগমনর ফরে নবী অনর আগ ফইয্যন্ত যে সমস্ত অলৌকিক জিনিস আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাধ্যমে আল্লায় প্রকাশ গরি গিয়ে, ইন বেগ্গিনর আলোচনা গরন, ইয়ানরে হয় দে মিলাদুন নবী। ইয়ানরে হয় দে কি? রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর যেই জন্ম বৃত্তান্ত আছে, ইন হঅন, ইয়ান অইলদে সোয়াবর হাম, ইন হইলে নবীর মহব্বত বাড়ে, ইন হইলে মানুষর ঈমান বাড়ে, ইন হইলে মানুষত্তুন সুন্নতর প্রতি ধাবিত আগ্রহ সৃষ্টি অয়। আবার নবীয়ে আইন্যে দে জিনিস ইনরে হয় দে সিরতুন নবী। আইয়ান ইয়ান মিলাদুন নবী, আইন্যে they in সিরতুন নবী। দুনিয়ান মানিলে আশেকে রসুল। হতা বুঝাই না জানি। দুনিয়ান মানিলে আশেকে রসুল। এক্কান লইয়েরে হইজ্জা গইল্লে ইবারে হয় দে মুফসেদ, ফসাদকারী, ফিতনাকারী, ইন গম নয় অসার, ইন আর হতদিন গরিবা, চুল দাড়ি সাদা অই গিয়ে দে নয় নে। এহনো যদি অনরে হোয়া যায় দে, উয়া নবীর উঅর দরুদ ফরো না, হদে বই ফরিবা নে থিয়াই ফরিবা ঠিক গর। কিরে, চুল দাড়ি সাদা অই গিয়ে দে, এই যে বই ফরিবা নে থিয়াই ফরিবা ঠিক গরি ন ফারো, ফরিবা দে হত্তে? ইনর হইজ্জাত কে আছো হইদ্দে? ই লাফান কি অইবো দে? দুনিয়া যার হইক্কে আঁই আছি হডে? খবর আছে না? আঁরা তো এন ন হইর, আঁরা হইদ্দে কি? হ, তুঁয়ারা দরুদ ফরো নাকি? কেন ফরি নাকি? ফটিয়া মসজিদ দরে হাদিসত ঢুকিছ না? উগ্গুয়া হাদিসর আন্ডারে একজন উস্তাদে এবং শত শত ছাত্র অলে শুধু উগ্গুয়া হাদিসর আন্ডারে কমপক্ষে 15 অইতে 20 বার দরুদ ফরে, 1 ঘন্টায় হাজার হাজার দরুদ ফরে দে। এইল্লা দরুদ পৃথিবীর মধ্যে আর হনো জাতিয়ে ন ফরে। সুবহানাল্লাহ।